เป็นจั่งใด คือว่าไปเบิ่งเฮือนหอซั่นบ่ ฮะ คือว่าไปเบิ่งเฮือนหอ แม่นเลย เป็นจั่งใดเฮ้ย เพราะว่าซื้อเฮือนให้ เออ โอ้ ให้แซวน้องใบเตย ก็เมื่อคืนนี่ไง ท่านิวเพิ่นหยอก บ่ เออ หยอกไปซื้อ เออ เอาไปหึง เออ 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 บัดกับน้องนิวนี่หึงเนาะ เนาะ เออ อ่ะ แล้ว อย่านะ เออ อย่าได้สิ พวกบ่ได้หักนิ้วบ่แม่นบ่ เออ ของข้าใครเหงื่อแตก เออ บ่น้อย เจ้าคือว่าเจ้าบ่ได้มักนิ้วแท้ เอา เฮาก็บ่กล้าเว้าเด้ มักบ่แหละ แต่ลึกๆ เฮาก็มักอยู่แล้ว ว้า นั่นบ่ หรือว่าย่านว่าแบรนด์นี่ แบรนด์คนลาวแต่ว่าโรงงานจีนบ่ ประมาณนี้บ่ อ่านดูเฮ้ย ที่อ่านเป็นนะพี่ บ่ เคยกินอยากเด้ จีนอยาก มันเป็นยังไงจิตใจไปเห็นไหน อ้าว ก็อยากแซวเด้ ก็อยากแซวแบบสนุก บ่ได้สนุกสนาน บ่ดอก อีหลีรอได้ อ้ายเบิ่งเจ้าน่ะ ตอบ ตอบให้ตรงประเด็น เออ เพิ่นถามว่าเป็นจั่งใดจิตใจตอนนี้ เพิ่นว่า เห็นเฮาก็อยากแซว บ่ ตอนเห็นหั่นนะ ตอนเห็นผู้บ่าวหล่อๆ หั่นนะ บ่าวหล่อ จิตใจมันก็อยากฮ้องอยาก เอายัดใส่กระเป๋าได้ก็คือสิยัดได้แม่นบ่ แบบมันกระชุ่มกระชวยเลยเนาะ โอ้ ไปเด้อ ไปเด้อพี่น้องเด้อ โอ้ สบายดีเด้อพี่น้องเด้อ สบายดี สบายดี กินลาบน้องเพิ่นซื้อมา โดย โตต้าซื้อมา พี่น้องเอ้ยเนาะ มา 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 มาต่อคลิปพี่น้องเนาะ พอดีว่าทางอ้ายเรามาก็ห่วย ข้าวน้ำจำปาบ่ได้กิน เราหิวเลยเนาะ มากินด้วยนะ สอง เอ้ย บ่แม่นสองเลยได้นี่ 4 โมง ป๊าด สองพ่อลูกนี่มากินด้วยนะ เป็นได้ไหน มัน โทรศัพท์ควบแม่นบ่นี่ เออ ตัวนี้แหละ กะ เอา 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 กะอาศัยแบบยามเข้าคาร์เตอร์และดึงแสงแน่จักหน่อย อดนะ อดนะ โอ้ยเนาะ บิดเลขก่อน กะอดกะเงียดอาจจะได้ถอนคำคือเพิ่นว่าบ่ เนื้อเอ้ยมีว่าน้ำลายนี่ บ่ โอ้ นะ อัน เจ้าบ่ได้ล้างบ่ล่ะ แมงผีของก้อย ล้างก่อนเลยล่ะ เออ ไปนี่ ไปล้างอ้ายเพิ่นเอาไป บ่ เออ แต่ว่าสูงอยู่บ่ สูง ล้างก่อนก็ได้วะ อายุ นั่ง นั่ง โอ้ย ผมลายใช่บ่นี่น่ะ เป็นน้ำลายบง เป็นน้ำลายบง บ่ได้กินขี้เลยก็มีอยู่เนาะ เออ เห็นอยู่ น้ำลายผีของก้อย กินแล้วไง กินแล้วอ่ะนะ โดย โดย ให้น้องมาเด้ น้องมาเด้ กินบ่เอ้ย มาเด้อ เพิ่นว่า นี่เด้ มันคือมันบ่สิ มา ของไปจุ่มชื่อยักษ์ ขนาดยังไม่ออกเลย น้อยเอ้ย จุ่มแกง วุ้ย รถดิ เพราะว่าก็สูงอยู่ สูง พี่น้องเนาะ เออ คนบ่จริงใจนี่ ปานใดแล้ว โอเค ได้มุมได้นี่แหละ แต่ว่ามันวึบไปวึบมา บัดดำบัดบ่ดำ บัดแจ้งบัดบ่แจ้ง บัด เอ้า อย่ามัน เอ้า สบายดีเด้อพี่น้องเด้อเนาะ มาพบมาเจอเนาะ กับทางช่องของบ่าวตาบ้านเฮาคือเก่าพี่น้องเอ้ย กินน้ำดีบ่ เอาอิ่มแล้ว กินได้จักหน่อย อ้ายเพิ่นพาเฮ็ดเวียกได้ บ่ อิ่มแล้ว บ่ บ่ อิ่มแล้ว เป็นได้ไหม เป็นได้ไหม โอ้ย คักได้ ยังบ่ได้เปลี่ยนสีมันอยู่ เอามาจังแจ่มเนาะ ใส่สีม่วงเด้ ใส่สีม่วงบ่ โอ้ ยามเมื่อวานนี่ฝนตก บ่กล้าใส่ได้เมื่อวาน คือเปื้อนเลย โอ้โห เดี๋ยว ใส่บ่ได้เปื้อนใด มุมมันนี่ซื่อ ตักอยู่ให้รุ่น แต่ว่า มีเคสพอ นั่นแหละ แต่ว่ายอมรับว่าแบตเนาะ แบตทนหรือน้ำกล้องน่ะยังบ่ได้ตกจักขีดอยู่ บ่ จนลืมหมดแล้ว เออ บางทีทิศสองทิศ แม่น เอ้า เฮาสากเต็มเลยมื้อนั้นน่ะเนาะ ยังบ่ได้ตกจักขีดอยู่น้ำกล้องน่ะ ประมาณอาทิตย์หนึ่ง เออ อยู่ มันก็คัก นี่เลย จะป้าด้วย บ่ข่าวเปล่า เออ 2 ชั่วโมงกับบ่เบิด เบิดมื้อ เออ นี่เบิดมื้อ เออ ป้าไว้เป็นไง รุ่นเดียวกันเหรอวะ บ่ รุ่นเก่า เออ แต่ก็รุ่นเดียวกันเหมือนกัน เออ แล้วก็บัดเล็งเบิ่ง อ่ะ เอามาเลย แบบเล็งนำนี่ก็ได้บ่ เล็งไมค์เล็งหยัง เด้ปรับเอา เออ นั่นนี่บ่ เสียงหยังก็ปรับเอา บ่จักปานใด เออ เฮาคือกันเด้ เนี่ยปรับเอา เบิ่ง เอา ก็มัก ก็ต้องมัก ต้องเทสแล้วก็ปรับนี่ เช็คได้ตัวใดปรับเอา โอ้ เสียงแตก เสียงแหบ เสียงหยัง แต่มันก็ต่างกันบ่หลายดอก น้อยหนึ่ง บ่ปรับมันก็ยาก เนาะ บ่อยากต้องมันนะเนาะ ส่วนตัวนะ อันนี้ 12 โห แบบบ่ยากเล็งโทรศัพท์ก็ได้นะเนาะ โดย 2 บวกนี่ เบิ่งหน่อย ล้ำขนาด เอ้า ย่านอย่างเดียวได้ถืกไอโฟนนี่แล้ว ถืกไอโฟนนี่คือว่าอยากน็อก ง่ำไว้ ใช่ นี่ก็ ถ้าชาวพรนี่ก็กลุ่มหนึ่ง ส่วนหลายตัวนี้แหละวะ แต่ว่าถืกบท แม่ ตัวนี้อยากไป เออ แต่ว่าตัวนี้บ่อยากปานใดแม่นบ่ สามีมันอยากไปคือกัน ไอ้หมูน้อยนี่อยากบายนุ่นมันเนาะ แหล่บ่เด้ มันคนนั่นเลย มันคักบ่เนาะ มาขายนี่ อ่อนเนาะ นุ่ม เออ เอามาแล้วเหรอ นี่พริกบ่ ไปกล้วยนะ เออ มาม ากล้วยนะ เออ คักเองเนี่ยพริก เบิดแล้วพริก นี่คือน้ำหัวน้ำสวนก็เบิดแหละ บ่มีแล้ว ป๊อแดดออกช่วงแลงบาดนี้พี่น้องเนาะ เดี๋ยวปลูกไว้นี่ ตาฮิบตาฮีเข้าบาดนี้ ให้สามีมาเบิ่งให้กล้องละ ไม่เบิ่งให้บ่ เออ น้องมาเบิ่งฮะ สรุปแล้วจ้ะ บ่ ได้อยู่ บัดยาม แบบว่าแล้วก็มันโดนเลยนะ แบบมันวุบวับ วุบตี้แหละ วุบ มันต้องได้เที่ยวจ้ำ กล้องเถิงไหนแม่ เออ จ้ำ คือเฮากับบ่พอจ้ำมัน บัดมันมีแสงได้ ยืนเฝ้าเนี่ย เออ ยืนเฝ้าแล้วเฮ้ย บ่ได้เด้ ได้ยินแต่เสียงบ่มีภาพไม่เหรอเนาะ ย่านเด้ มืดแน่ เพื่อสิได้ เป็นจั่งใดคือว่าไปเบิ่งเฮือนหอซะบ่ คือว่าไปเบิ่งเฮือนหอ แม่นเลย เป็นจั่งใดเฮ้ย เพราะว่าซื้อเฮือนไว้ เออ โอ้ โอ้ย สมัครเข้า เนาะ โอ้ เท่าไรเฮ้ยน่ะ เท่าไรน่ะ ซื้อให้ยามแบบยามเพิ่นรวยบ่ได้มันสิ บ่ เออ จะมีชื่อก็ชื่อแล้ว ยังนะ มันออกพรรษาพรรษานี่ แม่นเลยเนาะ อ้าว เพราะว่ามัน ฮ้อนเฮาเลยเด้อบ่าวบี้ แต่ว่าตอนนี้มันก็คือสิใจฮ้อนโพด มันเข้าพรรษาเด้อเนาะ ให้มันออกก่อนเด้อ โดย 3 ล้านบาท ป๊อด ให้ชื่อให้เจ้า 300,000 บาทก็พอแฮงอ่ะ เอาตามความจริงเนาะ ส่ำคือมีเงินก็เฮ็ดใหม่จักล้านบาทนี่ง่ายเลยเนาะ เออ เข้าไปซื้อใหม่ดีกว่า 3 ล้าน เห็นแล้วไปเบิ่งซื้อ เออ แพงอยู่ ดังไปประกาศขายให้เพิ่น แต่ว่าถามว่าโบ ถ้าโบมีเงินโบซื้อเหมาะบ่เหมาะสุดเลย เหมาะเลยนะ มันเป๊ะกันเด้ อีหลี แม่น เพราะว่ามันขันกำแพงสิเนาะ แม่น เป๊ะเลยเด้ ก็เรื่องดินนี่มีหลายเจ้าอยู่พี่น้องเนาะ ให้ประกาศขายให้นะ แต่ว่าส่วนหลายเขาเจ้าบัดมักติดทางนะ แต่ว่านี่มันเป็นดินไร่ดินนานะ แต่มันอยากน่าได้ขายนะ มันคือคนอยากได้ดิน คือได้ดินนะ คือผู้เพิ่นซื้อก็เพิ่นซื้อเพื่อแบบว่า ถ้าเพิ่นบ่ได้เฮ็ดหยังก็เพื่อให้มีคนเช่าเนาะ หรือว่าขายเนาะ แม่น เก็งกำไรเนาะ ยุ่งเลย น้ำปลายอันนี้จัง เออ ตีบ่ได้เลย เข้าพรรษาเลย เข้าพรรษาตียุงได้อีก แต่บ่เข้าอ้ายเพิ่นก็บ่อันนี้อยู่แล้ว ตื้อแท้ จะเข้าช่วงพรรษาติ งดเหล้าเด้อ บ่ได้กินเด้ บ่ได้กิน คืนเอา ดมเอา อย่าเด้อ งดเหล้างดลมผู้บ่าว เพิ่นบอกนะ โอ้ งดมาทุกอย่าง กินแต่ข้าว เออ กลับเด้น่ะ กลับเด้น่ะ กลับหยัง อ้าว กลับกันนะ เนื้อเนี่ยนำนี่ โอ้ บ่ได้กินหมากนี่ก็บ่ได้กินอันนี้กะ บ่ โอ้ย ซี้นนี่ก็บ่ได้ ซี้นน่ะกินซี้น ฮะ แต่ว่าเลือดนี่บ่ได้กิน กินได้แต่เพิ่นบ่ให้ฆ่า กินได้ กินได้ ห้ามฆ่า เพิ่นคือนี่แหละ เพิ่นเฮ็ดมาแล้วแหละ เพิ่น นะ สิไล่ไปปั๊มเอาคือลูกเขาว่านี่มันเป็นได้ ไปได้ลูกเขาก็ เนาะ อยากลงบืนเอาดาวได้ เออ ดีลงด้วย อยากลงไปย่อสะดุ้งของเขา ที่วางไว้ก่อน เด้มันถอดบนนุนขามมันนี่ เพิ่นเห็นเขาเจ้าหนาวจะแก้เสื้อแขนยาวเขาว่านี่ โอ้ว่า เบาๆแม่ บ่หยอกตัวแห้งอ่ะ เอ้า จนว่าซบอ่ำซบหยังหมด สงสาร สงสารนะ บ่เชื่อ เดี๋ยวให้เออ ซบจนเละเลย บ่ว่ะ ยืนตากฝนตึกสะดุ้งอยู่ห้วย ลงจนเพลียกลางเอิกพี่เนี่ย ผู้นี้ไปเห็นมัน ผู้บ่าวบ่ เออ ว่าจะถอดเสื้อถอดหยังให้เลยนะ เออ ตัวเองก็อย่าเนาะ เขาจะผู้บ่าวได้ แม่นเลย มันพวกดี รักเขาอะ นั่น จักว่าอายุสิยังน้อยกว่าน้องน้อยอยู่จัก มันยังน้อยอยู่ ยังน้อยอยู่บ่ ยังน้อยยังหมักเว้ย กินเด็กอีกบัดนี้ ธรรมดาติ บ่กินได้ เฮาต้องเลี้ยงก่อน อ๋อ เลี้ยงก่อน มัน อ้าว บ่รอดเลยมันเอา เปิดบ่ได้เลยเนาะ เนี่ย น้อง บี ใหญ่มุ่นเบิด ถืกแชร์ว่าง่าย น้องบีก็พู้นละบัดนี้ ลงไปหาน้องโบแล้ว เจ้าออกตัวแฮงพวก โอ้ เดี๋ยว คืนนี้ก็อยากดึงกระชากลากถูแล้วเข้าป่าพุ้นเนาะ ไปหาตื้นๆ แบบปุ๊บ เหยาะลงไป เหยาะลงไป อยู่ห้อง เพิ่นดอก เนาะ พี่น้องเนาะ น่ะ อยู่กูยุงมากินนะบัดนี้ ฝนตกเด้ คือจังได๋จ้ะ ฮ้านน้องโบไปฮอดไสแล้วซั่น หรือว่าได้เสามาซื่อบ่ ถามมัน โดย เออ เขาก็ได้เสามา เสา ว่าสิลงไปอยู่พี่น้องเนาะ มื้อใดก็บ่ค่อยลงไป เพราะมันบ่พอมีคลิปลงอยู่นี่นะ เออ พอมีคลิป เว้าตรงๆ ไว้เด้ เอ้า มาหาน้องน้อยบัดเมือกะ 4 โมง 5 โมง บัดคือว่ายังอยู่คลิปสองคลิปนี่นะ ก็เลยบ่ เมื่อยเนาะ เออ อย่าได้ว่ะ เออ มื้อใดบ่มีทางไปก็อยากจ่อพุ้น มันใกล้ได้อยู่ ผัดไทยกลับมาหันบีบแกกิ๊กๆๆ กลับแล้วบ่ ผู้ใดผู้ใดกลับก่อน เมือแล้วบ่ โอ้ย เมือแต่เช้า บ่ได้มาพี่บ่ มอบบอกแล้วก็เมือเลย เออ ชวนกันตอนไหนวะ โอ้ย แต่เฮาขึ้นมา เจ้าบ่ทันเนาะ มาอยู่ด้วยเนาะ บ่ได้ขึ้นมาพี่ติ บ่ บ่ ฮอดเฮือนบ่ซาง แม่น ฮอดเฮือนบ่ซางอะ ยามขึ้นมาก็บ่พ้อน้องน้อย ห่างมาโมงบ่ายเนาะ 2 โมงครึ่ง ออกมาแต่นา ออกไปลกหญ้าลกยุได้แม่นบ่ ลกอยู่บ่ พอแล้ว น้องวิน เอาคอ เอาคอนี่ เสียเป็นมังกรนั่นแหละ แซ่บบ่ ขึ้นเองแล้วบ่ โอ้ ขึ้นเอง โอ้ย บ่มีหลักฐาน มันต้องถ่ายคลิป ถ่าย มีรูป มี เออ ใช้เอามาเบิ่งเอา ไปกับหมู่นั่นดิ เออ มันต้องเบิ่งเนาะ แบบขึ้นต้นขอกต้นข้อ เออ ถ่ายคลิปสองคลิปสั้นเบิ่ง จะมีหลักฐาน จักใส่ก็ ได้โทรศัพท์ใหม่บ่เว้ยน่ะ โอ้ สับสะดุดแล้ว จักใส่ก็ ไงเด้เจ๊น้อย เรียกดีเนาะ บ้านเมืองหมู่ มาเบิ่งนะ นี่เบิ่งครับ นี่ดิ เออ ดีแต่บ่ตกเนาะ ต่ำลงหันแฮง เคยอยู่ แต่ข้าวยังน้อยพี่น้องเนาะ ขึ้นต้นขาม โดน ขึ้นต้นขามไปงามจี จักสิว่าแบบ เป้าทำแม่เว้าเวียดบ่มาเห็นนะ จักสิไปเลย บ่ได้ บ่จัก แบบคือนอนนี่นะ บ่จักหยังเลย บ่ได้ เลย คราวตะกี้เพิ่นเอาน้ำหม้อนึ่ง น้ำหยังได้ให้กิน เออ แต่ก็จักน้ำหยังได้ เค็มมาก เค็มเลย จักน้ำหยังเพิ่นบ่ได้บอก น้ำหยัง ทั้งฝาดทั้งคืน ป๊าด เฮาจนคานมา โตโกกิซีจนคานมาเลย เออ ทิ่มมาเลย ส่งเสือกัน ที่แก้เปยมาเลยบ่ เออ บ่ เอาอีหลีเลย เอาอีหลี แม่พอได้มา แก้หยังอะนะ เอามันบ่จักความสิเฮ็ดละตก บ่จัก บ่จักความสิเฮ็ดละแก้เสื้อ แก้โชคเจ้าของ มันสิตายเอง นุ่งทรงนุ่งเสื้อมันก็หนักมาเบิดบัด เออ มีฮูปอยู่บ่ทีวี อ๋อ เอาสินี่ โอ้ เออ แค่แก้โชคแก้เสื้อ ห้องหมู่นี่ก็บ่ได้ยินได้ กระเจ้ากายไปนี่กะ เออ ดีเลือดดีเลือดมาทากันเนาะ ฮัลโหล แต่ละเบิกบ่ยังคือฮอดซุมื้อนี้ดอก เออ อ้ายน่ะเคยแล้ว หันใจเข้านี่ได้ แต่ว่าทางออกบ่ได้ ได้แต่สืบเข้าสิ เป่า บ่มีลมออก มันหลุด โอ้ เหลืองเข้า โอ้ย ลึกเลย เหี่ยว จักว่าแม่นนำจักไหลมา จัก เหี่ยว ทั้งผาดทั้งคืนทั้งคม โอ้ว่ะ เคยอยู่บ่เนาะ กินเหี่ยวพอเตียงหมดแต่ยังหน่อย โอ้ย เอาอีหลี ตกเฮือนบ่ ตกกงไม้ ตกกงไม้ เออ อยู่หน้าไม่เท่า เออ เนี่ยบอกคำน่ะ มันหลายปีเลยบ่อยากตื่น แต่กินเหี่ยวน่ะ กั้นกินนี่แหละ แบบแก้กันเนาะ เศร้าดีไหน เออ เศร้าไหน แบบมันคืนมันกุยเลยแบบมันตีแบบ เออ เลือดลมเฮาแล่นบ่เลย ก็บ่ฮู้ แต่เพิ่นว่าตามหลักการเพิ่นบอกว่าก็เศร้าดีแหละ เออ ก็เศร้า เพิ่น เออ เพิ่นก็น่าสิเอานั่นแหละเฮากินเนาะ เอาแบบคืนขึ้นมาโลดแบบ เป็นยาธรรมชาติเลยนะ นี่นะ นะ ฮู้สึกอยู่ตอนมันล่วงลงนี่แบบตึกลงก็แบบสมอยไปเลย ลุกกันบ่ได้เลย เฮาจน เออ ตกใส่จอมโพนเนาะ โพนกกขามนาฮะ แต่เดี๋ยวนี้ใช้บี้แล้ว ไอ้จะป่ายบี้เด้งเดียวใจก็ จริงบ่ เอาบ่ บ่ จำเป็นแน่นอน จำเป็นเลย ฉันตายเลย เออ แม่นน่ะ ตกบ่ตกทางนั่งมันจะ โอ้ตายว่ะ แต่พ่อยังป้อมเลยด้วย เอาอันนี้ ตกทางนั่ง เออ คานเมือมันทิ่มมัดในขี้โศกขี้ซี่กัน จะไปถือทำหยัง ก็เพิ่นว่าแล้วพี่น้องเนาะ เจ๊เอาโศกบ่เสือเฮ้ย จะจั่งใดเด้ อ้ายเฮาก็ตกแล้วบัดนี้ ตกแต่ละคน เออ บ่ คราวตะกี้บัดหาขี้ซี่ได้ขึ้น หาลูกนกลูกงูนะพี่น้องเนาะ แจ้งอะไร แจ้งหาจอจอกับ บ่ บ่ไปพี่จ้ะเฮา บ่ไปพี่จ้ะ นี่ นี่ มาพี่จ้ะ ปวดโป้เนาะ เออ หมอน้อยอยู่หั่น หมอน้อย เออ บี้อย่าพาลุกแค่นั้นแหละ ต่ำเลยเนาะ เด้อ อย่าลุกเด้อ บ่บี้เนาะ ช่างผมมีขาปากแล้วบ่ ผม มาเลยใช่ผม ผมน้องน้อยเด้อยาวเลยน่ะ บ่ ในนี่ ในนี่ เอาไว้แน่ อ๋อ ให้แน่น้อย เอ้ย ว่าไปป่าหน่อยเดียวนึงก็ย่างกันปานนั้นบ่ เนาะ ย่าง ผมสระอยู่เชียว จะโคกไหม อันใด โอ้ ยังบ่ได้เบิดอยู่นะ หมายว่านี่นะ เสือน้อยเก็บ น้องเสือก็มีพุ้น เออ ต้องไปเฮ็ดหยังกันมา นั่นบ่ เอ้ย น้องโบบ่เห็นดอก เผลอหน่อยเดียวนะ บ่า เห็นเพิ่นเบิ่งอยู่ บ่ เพิ่นเบิ่งก็เพิ่นบ่เบิ่งทุกช็อตดอก โบบี้เดี๋ยวเนาะ เบิ่ง เว้าไปเบิ่งเฮือนหอว่า โอ้ จริงจังอีหลีบ่บาดนี้วะ น่าจะเว้าได้น้ำซึมทรายเนาะ น้ำซึม เออ เอาหยอกกันอยู่คู่มื้อ คู่มื้อ โอ้ย เว้าบ่แน่ได๋ เอ๊ะ คนเฮาใกล้ชิดกันคู่มื้อ คู่มื้อ ห้วย แม่น ก็วันๆ นี่แหละเอ้ย เนาะ แพ้ใกล้ชิดเพิ่นว่า เอา ความรู้สึกเจ้าของก็ เนี่ย เออ มันใช่ได้นี่นะ เอา มันก็มีแน่ ก็ยอมรับอยู่ มันบ่คงหมายเดียวไปใส่กับหินตนาผู้นี้เนาะ เออ มันอยู่ร่วมกันตลอดเลย แม่น เอาลึกๆ เลยก็แบบไปลิ้นไปหยังก็ชวนกันสินะ แล้วไปแล้วก็ เอ้ย มันก็เลยเป็นอัน ลื่นเคยกันผูกพันกันนะ ก็เป็นอัน มันรู้สึกดีต่อกัน เออ บัดนี้ แม่น เข้าใจอยู่ เก็บอะไร แรกๆ มันก็บ่มีหยังดอกแรกๆ กัน แต่ว่าบัดเฮิงไปเฮิงไปมันก็หอยเนาะ คนเฮาเอ้ย ไปนำกันตลอดตลอด มันก็ผู้บ่าวผู้สาวอย่าได้ เออ แม่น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  บ่เถียงนี่ แต่โคกมาก โอ้ย ว่าแล้วพี่น้องเนาะ มันนิ่งแน่นไปมัน น่ะ ยังน้อย กระปุกก็สอง โอ้ย เนาะ ถามเพิ่นเบิ่ง เพิ่นคิดแนวใด เพิ่นไปฮอดไสแล้ว บ่ ขั้นตอน บ่ได้ลงไปหาแต่เดิมเนาะ ก้าวก่ายฮอดไสแล้วเดี๋ยวนี้ ก้าวก่าย กระดิบกระดิบไปฮอดขั้นตอนใดแล้วเนาะ ใช้คำว่าแพนได้ติ บ่แม่นคู่จิ้นเลยติ ยัง ยังอยู่บ่จ้ะ ยังบ่ได้เป็นแฟนกัน เออ คือบ่ เห็นว่า ทุกอย่างมีเวลาของมัน โอ้ย บางทีเวลามันก็นานมา เฮาก็ปีนเกลียวแน่แหละเนาะ มันก็ปีนกดปีนเกลียวแน่ ใจเย็นเลยเนาะ พาไปใส่ บัดน้องใบเตยได้จ้ะ ไผแซวน้องใบเตย ก็เมื่อคืนนี่ไง ท่านิวเพิ่นหยอก บ่ หยอก เออ เอาให้หึง เออ บัดกับน้องนิวนี่หึงเนาะ เนาะ เออ ฮะ แล้ว อย่านะ เออ อย่าได้สิ กลัวบ่ได้หานิวบ่แม่นบ่ เออ ของข้าใครอย่าแตะ เออ กลัวหน่อย เจ้าคือว่าเจ้าบ่ได้มักนิวใช่ เอา เฮาก็บ่กล้าเว้าเด้ แต่ลึกๆ เฮาก็มักอยู่แล้ว ว้า อันนี้ชุมอ้ายไว้หยอกได้ เจ้าจะเว้าเองเจ้าได้เด้อ เว้าเองเจ้าได้นี่ เออ เว้าเองได้ สารภาพข้างในเด้ ว่าแท้ ความจริงจากใจมา ก็คิดแนวใดกัน รู้สึกจะใด รู้สึกจะใด มัก มัก เออ มันเป็นอ้ายเป็นพี่เป็นน้องบ่ หรือว่าแบบใด หรือมักเป็น มักแบบอ้าย มักแบบอ้ายคืออ้ายแล้วนะ อ้าย เออ ว่าง่ายเนาะ เออ แม่นอ้ายเฮาเนาะ เออ โอ้ แต่ขนาดนิวยังว่าขึ้นไปเซโปนพุ้นก็ลิ้วมาเนาะ ฮู้ว่าวันเกิดทางนี้โลด อันนั้นก็ว่าบ่ได้มักปานใด อันนั้นก็บ่ได้มัก มันว่า แต่แบบ ว่าเฮามาเพื่อสิ่งนี้แหละ แต่ว่าหัน เกิดน้อย เออ ว่า แต่ว่าหันนี่ก็แบบลิ้วแล้วเนาะ เออ เออ เอาเลย มันเป็นอะไร พอดีเว้าให้เบิ่งเนี่ย แหม เอฟซีเพิ่นก็ลุ้นอยู่ ปากไล่สิบ่ได้ปากเว้า แต่ช้าน้องนิวนี่ แล้วเว้าโปกเปกไปซื่อๆ น้องนิว แต่แท้จริงใจดีได้ นี่ใจดีได้ คนผู้ละน้อยเอ้ย แต่เว้าขี้ฮ้ายซื่อ เพิ่นก็เว้าซั่นแหละ เพราะเว้าเพื่อกลมกลืนเด้ แบบความรู้สึกไว้นะ โดย บ่อยาก กลมเกลื่อน กลมเกลื่อน บ่อยากให้มันแสดงมาแฮงอะนะ โอ้ย เอากระแก๊สนั่นแหละ เอาไปกินนะ โอ้ย สิเล่งแต่มาแล้วเนาะ อ๋อ แบรนด์ของคนลาวได้เนาะนี่เนาะ แบรนด์คนลาว แต่ว่าบัดมานี่มันยังบัด เวียด เอ้ย แม่นจีน จีน สายจีนที่นี่ เว้าง่ายๆ เพื่อเพิ่นอยากให้คนจีนอ่านจะเข้าใจบ่ แม่นละ มันเห็นแล้วเนาะ ตัวนั่นแหละ ยังส่วนจีนนำบ่ หรือว่าย่านว่าแบรนด์นี่ แบรนด์คนลาว แต่ว่าโรงงานอยู่จีนบ่ ประมาณนี้บ่ อ่านดูเฮ้ย ที่อ่านเป็นนะพี่ บ่ เทื่อจีนอยากเด้ จีนอยาก โอ้ จีนบ่ฮู้เด้อ ขนมหยังเนาะ แล้วเขาเริ่มเขียนแบบ ส่งออกจีนนำก็บ่จัก แม่น ครับผม แม่น แม่น ไปขายอยู่ คือกันกับนมนั่นแหละ บางอันก็เป็นตัวไทยได้ แต่ว่าบางอันก็ลาว แม่น แม่น และ ปนกัน เคยถามเพิ่น เพิ่นคือว่าเพื่อแบบ อย่างภาษีอย่างสักอย่างอะ ภาษี ภาษีนี่แหละ มาขึ้นทะเบียนลาว แม่น มันสิได้ถืกว่า ส่วนหลายก็ผลิตอยู่ไทย ผ่านภาษีมาแล้วก็ขึ้นเป็นลาว ภาษาลาว กบมา ไปกินมา บัดปลากระป๋องไอ้เตียงได้เป็นอะไร เรายานี่หรอบ่ คือว่า เจ๊ง เจ๊งบ่ เจ๊งย้อน แจกนะที่ แจก แจกอีหลียอมรับอยู่ แจกคือหมู่แหละ มีแจกอย่างเดียว บัดกำไร บัดแพ็คหนึ่งเท่าไหร่ เล็กน้อยเนาะ กำไรกันหน่อยอยู่แล้ว ยัง เอาบัดคนให้บัด มีแต่ให้เนาะ มีแต่ให้ ได้บัด เพื่อสิได้บาดนี่ บ่ต้องเว้าถึงกำไรนะ ทุนก็ยังบ่เห็น ก็บ่ได้สร้างถามอ้ายแล้วดอกพี่น้องเนาะ หาช่วงเมื่อเว้าพื้นแบนบาน ตอนแรกก็อยากชิมลองเบิ่งเลยเนาะ เอา บ่ได้เคยกินบ่ เบิดแล้ว คือปลากระป๋องทั่วไปแล้วก็แซ่บปกตินะ แซ่บอยู่ แต่ว่ามันเป็นแบรนด์ของเฮาซื่อเนาะ แต่แซ่บ แซ่บ เอามาก็ได้ขาย แต่ว่ามันบ่ได้กำไรนะ ทุนก็แทบบ่ได้นะ มีแต่ลุกแต่จมมา เอาทุนมาใช้ไปเฮ็ดบัดนี้ บ่แม่นลงทุนรอบหนึ่งตั้งหลายแสนอยู่จัก เบิดหลาย อู้ หลายเติบอยู่ได้ 100 แก๊สได้เป็น 100 แก๊สคนใด เพื่อเฮ็ดแบรนด์เฮ็ดหยังมาอีกเนาะ เฮ็ดโลโก้ โลโก้อย่างนี้เนาะ โอ้ 100 แก๊สเพิ่นจึงส่งมาให้ น้อยเฮ็ดแบรนด์ให้ของตัว ยังบ่มีเงินเก็บ แม่นว่าไปเซ็นนะก่อน มาข้อร้องอันนี้ ว่าอยู่เนาะ แต่มันต้องลงทุนเนาะ มะกอกมียามนี่เนาะ แต่ยังบ่เคยเห็นผู้ใดเฮ็ดบ่ข้อดองได้ล่ะ เอาแม่เฮ้ย เจ้าแรก เปื่อยเบิด เอาอีหลี มะข้อดองนี่ยังบ่เห็นไผ มะขามนี่เห็นแล้ว หมอกสมอยัง มะต้องมะแต้งเห็นแล้วนี่ เสียงมันกระแสแล้วเปื่อย ยังมะข้อนี่ ดองเป็น ดองเป็นหน่วยมันเลย บ่ เอากามันเลย หมอกหมอก็ยังมีนะเนาะ หมอกโมก็เห็นอยู่ เพิ่นใส่ตู้เย็นๆไปขาย ก็หายากแล้วล่ะ มัน ไปจ้ะเนาะ เวลานาทีก็คือสิยาวพอสมควรล่ะพี่น้องเอ้ยเนาะ วันนี้ก็สิเข้า 5 โมงแล้วเด้ ห้าแล้วบ่ได้เข้า แต่เว้น มันมีแต่เว้นสิได้มื้อนี้นะ แต่ว่าคือมืดฝนมามืดแต่เก่า ห้วย 5 โมงนี่เกิดฮอดเฮือนแล้วเด้นี่ ยังสิกลับลงไปน้องเพิ่นอีกอยู่บ่ น้องโบอยู่บ่ ก็ไปแล้ว ไปส่งลุงชายลง เฮ้ย คือปลามันพูดเลยบ่ แกนี่ไปเรื่อยเลยเนาะ เอารถ อ๋อ ข้าวได้กี่มาเหมือนกัน ข้าวมาเหมือนกัน ขึ้นรถมา พับๆๆๆ มาเหมือนกันเลย ไปไปไปซะไปเนาะ ไปให้อ้ายไปหากินน้ำกินในก่อนเนาะ สบายดีเด้อ สบายดีพี่น้องเนาะ อยู่ดีมีแฮง บ๊ายบายเด้อพี่น้องเด้อ โดย โดย